对，就这样牵着我的手，往这边走。哎，慢点，当心脚下。好，我们到了，睁开眼睛吧。欢迎来到这间专门为你打造的愿望咖啡厅。今天你就是这家店的主人，而我是你的首席侍应生夏宴。我会满足你所有的需要，达成你所有的愿望。准备好就跟我来吧，一日服务马上开始。这些向阳花是我特地准备的，你喜欢就好。在愿望咖啡厅，提前了解主人的喜好是侍应生的必修课。觉得感动的话，可以用灿烂的笑容奖励一下用心的侍应生哦。哎，要抱。好，那先抱一下，但之后就不要出戏了。为了完美的体验今天的活动，你也要扮演好自己的角色，好好享受我最贴心的服务。当然了，想让我做什么都可以。怎么这么问？已经想好第一个愿望了？啊，要喝我亲手做的饮料？就这么简单？也对，毕竟是第一个愿望，还是循序渐进的好。那我先去准备饮料，如果还有其他愿望想要我立刻实现，就按这只铃铛叫我，我保证随叫随到。哦，对了，差点忘了这个。你喜欢的零食？倒不是特意带来的，出门之前我习惯性的从柜子上抓了一把，换衣服的时候才发现，不过刚好派上用场。接下来要做什么，边吃边想，可能会更有灵感。在你想到之前，我就先去完成你的第一个愿望，为你做一杯独一无二的私家特调。召唤收到，我这就……稍等一下，别动别动，我没事。店里的备品箱落得不稳，路过的时候不小心蹭到，它们就倒下来了。是啊，水桶也撞翻了。不过，对首席侍应生来说，这种突发状况只是小菜一碟。看，你的餐盘和食物都被我保护得好好的。你先去吃，我收拾一下这里。一起整理，这不太对吧？哪有主人和侍应生一起打扫卫生的？都说了，今天你的任务就是好好享受我的服务，我不想让自己的小失误影响你的体验。啊，这是你的愿望？不行，这个愿望不能算数，别把愿望浪费在这种事上。怎么在这种时候突然摆起主人的架子啊？好吧，既然你命令我接受你的帮助，那我也只好从命了。不过我们要分工合作，你帮我一起把散乱的物品收好就行，之后箱子还是由我来搬，好不好？说实话，它们还挺沉的。那事不宜迟，我们现在就开始。收拾好这里之后，我再为你实现更多的愿望，甚至更多的命令也可以。剩下的时间，我任你差遣。そうそう、そのまま俺の手を握ってな。こっちだ。ゆっくりでいい。足元に気をつけて。着いた。目を開けてみ。お帰りなさいませ、ご主人様。ここは願いが叶う特別な喫茶店だ。俺はハウスキーパーの水瀬夏彦。
お前の望むままにあらゆる願いを叶えると約束しよう。準備ができたらついてきてくれ。今日一日もてなしてやるからな。このひまわりは俺が特別に用意したんだ。気に入ってもらえてよかったよ。ご主人様の好みを把握するのは全スタッフの必修スキルだ。感動したならメイド長へのご褒美に笑った顔でも見せてくれ。なんで抱きついて。今だけだぞ。もう役から外れることすんなよ。このイベントを楽しむためにお前も役になりきってサービスを受けてもらわないと。もちろんさ、お前の望むことなら何でもやる。ってことはもう最初の願いが決まったのか？ドリンクを作って？それでいいんだな。まあ一番目の願いだし小手調べみたいなもんか。じゃあ用意してくれよ。他の願いを叶えてほしくなったらこのベルを鳴らしてくれ。すぐに駆けつける。ああ、忘れるところだった。これお前の好きなお菓子。今日のためっていうかいつもの癖で家を出る前に持ってきてて着替えるまで忘れてたんだけど、ま、役には立ったわけだ。こいつを食べながら次に何するか考えてな。その間に俺はスペシャルドリンクを作って最初の願いを叶えてやるからさ。はい、ただいま。まずい。平気平気、そこ動くなよ。備品を積んだ箱がぐらついててぶつかった拍子に倒れたんだ。バケツもひっくり返っちまったけど、このメイド長の手にかかればすぐ元通りさ。ほら、お前の食事はちゃんと守れたし、先に食べててくれ。片付けたら行くから。一緒にやる？おいおい、従業員と掃除する主人なんているか？言ったろ、今日のお前の役目は俺のサービスを受けること。俺のつまらないミスでお前の楽しみを奪いたくない。私のお願いが聞けないのかって？いやダメだ。こんなことに願いを使うなんてもったいな。わかったよ。ご主人様のご命令とあらば手伝ってもらうしかない。今上下関係を持ち出すのはズルだろう。じゃあ分担を決めよう。お前は散らかったものを片してくれ。箱は全部俺が運ぶ。あれ結構重たいから。それでいいよな。よし、じゃあ早速始めるとするか。片付けたらお前の願いをたくさん叶えてやる。もっと俺に命令してくれていい。残りの時間は全部お前のものだよ。내 손 잡고 이쪽으로 와. 천천히. 발밑 조심해. 다 왔어. 이제 눈 떠도 돼. 너만을 위한 소원 카페에 온 걸 환영해. 오늘은 네가 이곳의 주인이야. 그리고 난 수석 서버 강혁이지. 네가 원하는 거라면 뭐든 소원을 들어줄 거야. 준비됐으면 따라와. 지금 바로 원데이 서비스가 시작될 테니까. 이 해바라기는 내가 특별히 준비한 거야. 네가 마음에 들어해서 다행이야. 소원 카페에서 주인의 취향을 미리 파악하는 게 서버의 필수 과정이거든.
감동이면 열심히 한 서버한테 환한 미소로 보답해줘. 안아주는 거야? 좋아. 잠깐만이야. 대신 이제 역할에서 벗어나는 건 그만해. 오늘 이벤트를 완벽하게 즐기려면 너도 네 역할에 충실해야 해. 내 친절한 서비스를 잘 즐겨봐. 당연하지. 뭐든지 다 해줄게. 그나저나 물어보는 거 보니까 첫 번째 소원은 이미 정해둔 거야? 내가 만든 음료를 마시고 싶다고? 그냥 그거면 돼? 하긴 첫 번째 소원인 만큼 차근차근 해가는 게 좋겠지? 그럼 가서 준비해 올게. 다른 바로 이루어졌으면 하는 소원 있으면 이 벨만 눌러. 부르면 바로 달려올게. 맞다. 이거 깜빡할 뻔했네. 네가 좋아하는 과자야. 딱히 일부러 가져온 건 아니고 나오기 전에 서랍장에서 습관적으로 집어왔나 봐. 와서 옷 갈아입다가 발견했어. 근데 마침 잘 됐네. 다음엔 뭘 할지 먹으면서 생각하면 더 좋은 아이디어가 떠오를 수도 있잖아. 그 전에 먼저 첫 번째 소원부터 들어줄게. 너만을 위한 특제 음료야. 알았어. 지금 바로. 잠깐만. 거기 있어. 괜찮아. 비품 상자가 대충 쌓여 있어서 지나가다가 스치면서 넘어간 거야. 뭐 양동이도 뒤집어졌지만 그래도 수석 서버한테 이런 상황은 아무것도 아니지. 봐봐. 네 쟁반이랑 음식은 내가 잘 지켰어. 먼저 가서 먹어. 여기는 내가 정리할게. 같이 치우자고? 그건 아니지. 주인이랑 서버가 같이 청소하는 법이 어디 있어. 오늘은 내 서비스를 마음껏 즐기는 게 네 역할이라고. 내 실수로 네 시간을 망치고 싶지 않아. 이게 네 소원이라고? 안 돼. 이건 안 쳐줄 거야. 이런 걸로 소원 낭비하지 마. 하필이면 이럴 때 주인 행세야. 알겠어. 네 명령이니까 어쩔 수 없이 따라야지. 대신 역할을 나누자. 넌 흩어진 물건만 정리해줘. 상자는 내가 옮길게. 어때? 솔직히 말해서 꽤 무겁거든. 그래? 그럼 지체하지 말고 바로 시작하자. 정리 끝나면 소원을 더 많이 들어줄게. 아니면 명령을 더 해도 좋고. 남은 시간 동안 네가 시키는 대로 할게.